สวัสดีครับ 반갑습니다. ยินดีด้วยอีกครั้งหนึ่งครับ 한가위 올라오기 전에 내에 주어진 시간이 30분이나 하더라고요. ก่อนที่ขึ้นมาครับเพราะว่าให้เวลาแค่30 นาที 말씀 전하기 전에 끝내는 시간을 해야 돼서 부담스럽습니다. ก็ก่อนที่เป็นวานก่อนแล้วก็จะให้สุดการเวลาที่จะให้กับสุดท้ายก็นักใจนิน 첫 시간을 말씀을 수요일날 다른 분들이 하시면 좋겠다고 했는데 첫 시간이면 제가 해야 될 말이 있어서 하게 됐습니다. ก็แม้ว่าจะเป็นคนอื่นจะเป็นวานให้กับเราได้นะครับแต่ว่าอันนี้เป็นวันแรกก็คือต้องให้เราเขียนเป็นผู้อาวุโสนะครับ 웬만한 세상의 주제들은 좀 연구하면 그 내용을 다 알게 됩니다. อยู่ในเรื่องของโลกนะครับถ้าเราศึกษาดีๆก็เราจะเข้าใจตรงนั้น 그러나 이 성경은 아무리 연구해도 다 연구할 수 있는 사람이 세상에 없습니다. แม้ในพระคำของพระเจ้านั้นไม่ว่าคนที่ชิวชาญมากนะครับแต่ว่าเขาเข้าใจ100%ไม่ได้ 너무나 엄청난 말씀이기 때문에 그렇습니다. นี่คือเป็นพระวจนะที่ยิ่งใหญ่สูงสุด 또 하나님의 말씀이기 때문에 그렇습니다. และพระวจนะของพระเจ้าด้วย 성경 요한복음 16장 7절 말씀을 ให้เราเปิดตัวโยนบทที่16ข้อที่7นะครับโยนบทที่16ข้อ7นะครับคุณทองคำช่วยอะไรได้ไหมครับ ครับอย่างไรก็ตามเราจะบอกความจริงกับพวกท่านคือการที่เราจากไปนั้นก็เพื่อประโยชน์ของท่านเพราะถ้าเราไม่ไปองค์ผู้ช่วยจะไม่เสด็จมาหาพวกท่านแต่ถ้าเราไปเราก็จะใช้พระองค์มาหาท่าน 네, 이 말씀에서 주님이 실상이라는 말씀을 하십니다. 실상. ที่นี่พระเจ้าจะบอกให้เราว่าเป็นความจริงนะครับ 이 장면은 예수님께서 이 말씀을 하시는데 이 장면은 제자들이 근심 가운데 있는 것을 보고 하신 말씀. พูดถึงคำตรัสของพระเยซูนั้นในเวลานั้นอาคาราสาวกทุกคนจะมีกังวลนะครับ 이제 주님께서 자꾸 난 떠난다, 아버지께로 간다, 내가 떠날 것이다 이런 얘기 자주 하시니까 제자들이 굉장히 마음에 근심이 생겼습니다. ก็ในเวลานั้นพระเยซูตรัสกับอาคาราสาวกว่าฉันจะออกไปฉันจะไม่ได้อยู่กับท่านก็เลยอาคาราสาวกนั้นจะมีกังวลเรื่องนี้ขึ้นครับ 12 제자들이 다 예수님 한 분을 보고 따라왔습니다. ก็อัครทูต12 คนนั้นทุกคนจะติดตามพระองค์เท่านั้นนะครับ 이게 피라미드 형식으로 제일 꼭지 예수님이 계시고 다 제자들이 예수님을 따라간 거예요. คือเป็นสามเหลี่ยมนะครับคือว่าอยู่สูงสุดเป็นพระเยซูแล้วก็อัครสาวกที่อยู่ต่างหลัง 예수님 그대의 이제 제 지도자고 리더입니다. พระเยซูเป็นการผู้นำนะครับ 예수님이 안 계시면 12제자 모일 이유가 없죠. ถ้าพระเยซูไม่ได้เป็นแล้วอัครสาวกก็จะไม่จำเป็นนะครับ 그리고 3년 동안 예수님을 보고 이렇게 따라왔는데 예수님이 어디로 가신다고 하니까 คนอัครสาวกทุกคนใจอยากจะมองพระเยซูและติดตามพระองค์ไปแต่พระองค์ทรงจะลาออกจากตัวเขา 제자들이 굉장히 근심 가운데 เพราะฉะนั้นอัครทูตนั้นเป็นมีกังวลมากมายนะครับ 그래서 이제 감히 어디로 가십니까 이제 묻지도 못하는 거예요. ก็เขาจะไม่กล้าอยากจะไปที่ไหนอาจารย์นะครับ 그때 예수님께서 말씀하십니다. ในวันนั้นพระเยซูตรัสกับอัครสาวก 내가 ว่า 실상을 말한다. จากข้าพเจ้าพูดตามความจริง 내가 진실을 말한다. คือว่าพูดตามความจริงนะครับ 그 정확한 내용의 상태를 이야기해야 된다. ก็พูดถึงที่เป็นสิ่งที่สถานการณ์ที่เป็นจริงนะครับ 그것은 내가 떠나가는 것이 너희들에게 유익이다. คือพระเยซูเสด็จออกไปจากพวกท่านนี่คือมีประโยชน์กับท่าน 내가 떠나가야 예수님께서
성령께서 오실 수 있다. พระเยซูจะออกไปแล้วพระวิญญาณบริสุทธิ์เสด็จลงมาได้ 그들의 실상을 모르기 때문에 เขาจะไม่รู้ว่าเป็นก็คือ 진실을 모르기 때문에 เขาไม่ได้รู้ว่าความจริงเป็นผู้ 걱정하는 것입니다. เขาไม่กังวลนะครับ 우리가 성경을 보면서 이 하나님께서 말씀하신 그 말씀의 실상을 알아가는 것은 굉장히 중요합니다. สิ่งสำคัญมากคือเมื่อเราอ่านพระคำของพระว่าเป็นความจริงคืออะไร 예를 들어서 에베소 1장에 보게 되면은 1장 3절에 예수님께서 바울이 그 교회를 이야기하면서 영원전 창세 전을 얘기하고 있어요. ก็พูดถึงที่ตามเอเฟซัสบทที่1ข้อ3ว่าเกินพัฒนาการนะครับ 몇 명이 모여서 지금 예배를 드리지만 이 교회는 창세기 1장 1절 2절 세상이 창조하기 이전에 계획된 교회였다는 거죠. ไม่ว่าเรารวมกันแค่ไม่กี่คนนะครับแต่การแผนการของพระเจ้าคิดจากนี้ต้องมีเป็นก่อนพัฒนาการบทที่1ข้อ1นะครับ 그것이 실상입니다. นี่คือเป็นตามความจริงนะครับ 며칠 전에 우리 저교회 이제 구원받고 결혼이 얼마 안 된 젊은 청년에게 이야기했어요. ก็ตอนที่เพิ่งเชื่อใหม่เป็นหนุ่มๆนะครับข้าพเจ้าบอกเขาว่า 너는 한 300년 전에 생긴 회사에 네가 다니는 것이 더 낫다고 생각하느냐 100년 전에 생긴 회사에 다니는 게 낫다고 생각하냐고. ก็จะถามเขาว่าที่คุณจะเป็นสมัครงานกับ300 ปีก่อนกับ100 ปีก่อนอันไหนที่ดีนะครับ 우리 300년 전이라고. แล้วเขาตอบว่า300 ปี 그러면 1년 전에 생긴 회사에 다니는 것이 더 든든하고 낫다고 생각하느냐 100년 전에 생긴 회사에 전통 있는 회사에 다니는 게 낫다고 생각하냐고. ก็อันไหนดีกว่ากันคือบริษัทที่เกิดขึ้นมา100 ปีและแค่1 ปี 100년이. เขาบอกว่า100 ปี 이 교회는 이 세상에 생기기 전에 계획된 교회다. คือว่าคริสตจักรแห่งนี้นี่เป็นก่อนที่ในรังสร้างอะไรที่แห่งการของพระเจ้าไว้กับคริสตจักร 이것이 에베소 1장 3절에 창세 전에 그리스도를 택하신 이라는 นี่ 뜻이. คือเอเฟซัสบทที่1ข้อ3นะครับก่อนพัฒนาการที่แห่งการไว้ 형제가 눈이 커지면서 깜짝 놀라는 것입니다. ก็หนุ่มคนนั้นจะเขาตกใจ 이게 얼마 보이지 않았지만 이 교회는 영원전부터 창세 전부터 계획된 거예요. 이게 실상이다. แม้เรามีสมาชิกน้อยนะครับแต่ว่าอันนี้เป็นแผนการของพระองค์มาตั้งแต่พัฒนาการก่อน 그래서 성경을 통해서 모든 것의 실상을 알는 게 중요합니다. คือเมื่อเรารู้ความจริงโดยพระคัมภีร์นั้นสิ่งสำคัญมาก 바울 전도하면서 매우 고생을 많이 했습니다. เมื่ออาจารย์โบโลนี้เป็นประกาศที่เป็นลำบากมากนะครับ 못 먹고 헐벗고 굶주리고 가난하게 살았어요. แม้เราอดอาหารและเป็นนอนที่ถนนต่างๆที่เป็นลำบากมากนะครับแล้วก็ชนด้วยนะครับ 며칠씩 굶을 때도 있었습니다. บางที่เป็นอดอาหารมาหลายวันนะครับ 금식 기도를 한 것이 아니라 먹을 것이 없어서 굶었다 이 말이에요. เขาไม่ได้อดอาหารตั้งใจอดอาหารนะครับไม่มีอาหารกินแล้วก็อด 떨어진 옷을 입고 다녔습니다. เขาจะเป็นเสื้อที่เป็นเก่าๆนะครับ 근데 어느 때는 이제 바울도 굉장히 물질적으로 아주 풍요하고 부하기도 하셨습니다. และอีกส่วนหนึ่งที่มีเงินก็เพราะใช้มีเงินก็พอใช้ได้ก็มีนะครับ 못 먹고 헐벗고 굶주릴 때 얼마나 힘들었겠습니까. ก็ไม่ว่าเราจะไม่มีเงินอะไรต่างๆที่เป็นลำบากแน่นอนนะครับ 그러나 빌립보서 4장 12절에서 바울은 말합니다. แต่ฟิลิปปีบทที่4ข้อที่12ว่า 내가 이 가난하고 힘들고 못 먹고 살 때와 부할 때를 경험하는 것은 참 하나님께서 일체에 적응할 수 있는 연단 과정이었다. คือพูดถึงที่การขันตนชีวิตของเขานั้นไม่ว่ามีสับสนว่าพอใช้ได้หรืออยากจนมากก็ตามที่ให้เรียนรู้มาจากพระเจ้านะครับ 하나님의 훈련 과정입니다. คือนี่เป็นการฝึกฝนของพระเจ้าให้กับอาจารย์โรโลเช่นเดียวกับชีวิตของเราด้วย 그 실상을 아는 것은 이렇게 중요한 เล 것입니다. ยเราจะรู้เป็นความตามความจริงนั้นเป็นสำคัญมาก 힘들고 가난할 때 배고플 때 얼마나 원망을 할 수도 있죠. แม่เราอยากจนมากและลำบากนั้นอาจจะเราบนขึ้นก็ได้ 그러나 그것이 하나님께서 우리에게 허락하신 실상이라고 네. 하나님께서 우리에게 허락하시고 연단하시는 실상이라고 และเลือกนั้นพระเจ้าจะอนุญาตให้เราแล้วนะครับ และแต่ตามความจริงด้วยนะครับ
자 이제 이 실상에 관한 얘기는 우리 실상을 알아야 한다는 말씀을 설명했습니다. ก็อธิบายให้ที่เราควรจะรู้เป็นตามความจริงนะครับ 성경 전체를 놔두고 우리 실상이 무엇인가를 좀 보고 싶습니다. อยากให้เป็นคำทั้งหมดนะครับแล้วก็จะเป็นความจริงคืออะไรนะครับโดยทั้งเรื่องนี้ 우리가 다 많이 분석하고 알고 깨닫고 있지만 더 확실하고 분명하게 더 깊이 깨달아야 될 이유가 있기 때문에 말씀을 전합니다. แม้เรารู้บางส่วนนะครับแต่ว่าสิ่งสำคัญมากคือเราให้รู้ชัดเจนนะครับ 마태복음 4장 17절을 보시겠습니다. ให้เราเปิดตัวมาทิวบทที่ 4 นะครับอะไรชื่อ4장 17절. มาทิวบทที่ 4 ข้อที่ 17 นะครับผมจะอ่านก่อนนะครับตั้งแต่นั้นมาพระเยซูได้ทรงตรัสต้นประกาศว่าจงกลับใจเชื่อใหม่เพราะว่าอาณาจักรแห่งสวรรค์มาใกล้แล้ว 이것은 예수님의 첫 번째 설교입니다. นี่คือเป็นการเทศนาของพระเยซูครั้งแรกนะครับ 이제 사역을 시작하셔서 30대쯤 돼서 사역을 시작하기 첫 번째 하신 말씀입니다. นี่คือเป็นการเริ่มต้นเป็นการรับใช้ของพระองค์ครั้งแรกนะครับ 이건 매우 중요한 의미가 있습니다. นี่คือเป็นมีความหมายที่สิ่งสำคัญมากนะ 첫 번째 설교입니다. เป็นการเทศนาที่หนึ่งนะครับอันดับแรก 회개하라 천국이 가까웠는데 จงกลับใจใหม่ใกล้แผ่นดินสวรรค์ใกล้มาแล้ว 회개하고 천국에 같이 가자는 것입니다. ก็คือว่าเรากลับใจใหม่ได้ไปด้วยกันกับสวรรค์ 회개하지 않으면 멸망의 지옥에 간다는 것입니다. ถ้าเราไม่ได้กลับใจใหม่นั้นจะตกไปนรก 이 말은 예수님께서 30세쯤 되었을 때 하셨다고 나와 있습니다. ที่นี่พูดถึงว่าอายุของพระเยซูประมาณราวๆ30นะครับ 30년 동안 우리 주님께서 얼마나 하고 싶었던 말씀이겠어요. เขาพูดถึงที่คำเตือนของพระเจ้าอยากให้บอกกับมนุษย์โลกทุกคนนะครับ 30년 동안 가슴속에 품어놓고 정말 말하자고 있는 그 마음이 얼마나 힘들었겠습니까. คือว่าคำตรัสของพระเยซูเก็บไว้ในหัวใจของพระเยซูและโดยเวลาที่คำตรัสในเวลานั้น 아직은 잘 알지 못하지만 이제 자기는 말할 수 없지만은 때가 되면 말할 수 있는 것이었기 때문에 ก็พูดถึงเรื่องนี้นั้นจะพูดต่อรองไม่ได้นะครับต้องถึงเวลาของพระเจ้าที่เราบอกให้กับมนุษย์ทุกคนนะครับ 이제 30년이 됐습니다. ถึงครบถ้วน 이제 주님이 사역에 나설 때가 됐습니다. พระองค์ทรงสำเร็จขึ้นรับใช้พระองค์ 하늘에 계신 하나님께서 예수님께서 유다강으로 가서 이제 복음을 전하라고 말씀하십니다. ก็พระเจ้าตรัสกับพระเยซูว่าต้องจงไปแม่น้ำโจเดนจะเพื่อประกาศของ 이제 พระอง 먼저 ค์ 침례를 드려서 침례를 받으라고 말씀하십니다. และรับบัพติศมาจากบัพติศมาโยนนะครับ 이제 침례를 받고 난 뒤에 주님이 이제 말씀하십니다. เมื่อพระเยซูรับบัพติศมาแล้วจะตรัสว่า 회개하라 천국이 가까웠는데 จงกลับใจใหม่ใกล้จะแผ่นดินสวรรค์แล้ว 얼마나 하고 싶었던 말씀이에요. นี่คือเป็นสิ่งที่อยากจะกล่าวมากของพระเยซูนะ 그 말하지 않고는 견딜 수 없는 통증이 있었어요. คือว่าความเจ็บปวดที่ต้องสำเร็จออกแต่ว่าอยู่ในปองไม่ได้ 그런 사람이 죽은 다음에 지옥이 있고 천국이 있다는 것입니다. ก็คือพูดถึงว่าหลังจากความตายต้องมีนรกและสวรรค์ 그 성경의 핵심입니다. นี่คือเป็นสิ่งสำคัญมากในพระคัมภีร์กล่าวว่า 성도들이 이것에 주목해야 합니다. เป็นธรรมิกชนต้องให้เน้นอยู่ 이것이 นี่ 이 세상의 실제입니다. นี่คือเป็นตามความจริงของโลกนะครับ 실상이라고. เป็นความจริงนะครับ 매우 중요한 것입니다. นี่คือเป็นสิ่งสำคัญมาก 사람이 땅에서 다양한 모습으로 살고 있습니다. เมื่อเราจะการดำรงชีวิตมีหลายแบบนะครับ 가난한 사람, 부한 사람이 있습니다. แม้อยากจนและคนมีเงิน 똑똑한 사람, 또 모자란 사람이 있습니다. คนมีปัญญาหรือไม่นะครับ 예쁜 사람, 좀 못생긴 사람이 있습니다. คนสวยหรือไม่สวย 이제 다양한 사람들이 살고 있습니다. ก็อยู่ในโลกนี้มีหลายคนเป็นหลายแบบนะครับ 그런 사람은 반드시 죽습니다. แต่ทุกคนต้องจำเป็นที่ต้องความตาย 죽은 다음에 영원한 멸망의 지옥이 있고 천국이 있습니다.
있습니다. หลังความตายต้องเป็นนรกที่นิรันดร์และสวรรค์ด้วย 에베소 1장에 보니까 이건 비밀이라고 그랬습니다. ในพระคัมภีร์เป็นสัตว์บทที่หนึ่งว่านี่คือเป็นความลับ 사람들은 알지 못하고 있습니다. หลายคนทั้งหลายไม่ทราบเรื่องนี้ 이제 예수님 당시 예수님은 세상에서 지옥이 있는 것을 알고 있는 유일한 사람이었습니다. คือในช่วงสมัยนั้นพระเยซูเป็นผู้เดียวที่เรื่องนี้จะรู้ได้ 인간 중에 아무도 이 끔찍한 멸망의 지옥이 있는 것을 말할 수 있는 사람이 없었습니다. ไม่มีใครที่พูดได้เป็นมนุษย์หรอกครับ คือเรื่องเป็นนรกกับสวรรค์ครับ 그 모든 것을 알고 있는 우리 주님께서 30년 동안 참다가 지금 터뜨린 것입니다. พูดถึงที่พระเยซูโอดมา30 ปีแล้วนะครับ และถึงเวลาของพระเจ้านั้นจะตรัส 지옥이 있는지 천국이 있는지 전혀 알지 못하고 그냥 막 살다가 지옥에 가는 것입니다. แม้ในวันนั้นเขาไม่รู้ว่าจะเป็นยังไงแต่ถึงเวลาตายแล้วก็ตกไปนรก 이건 매우 불쌍하고 비참하고 슬픈 이야기입니다. นี่คือเป็นน่าสงสารและเศร้ามากด้วยนะครับ 그래서 주님께서 안타까운 마음으로 지금 이 말씀을 하고 계십니다. ก็เลยพระองค์ทรงจะเสียใจมากและจะตรัสนี้ 지옥이 있다. ที่มีนรกจริง 회개하고 복음을 믿으라. จงกลับใจไปเชื่อในเข้าพระสุของพระ 그 เจ้า 천국에 같이 가자. ต้องไปด้วยกันสวรรค์ 이것이 실상입니다. นี่คือเป็นความจริงนะครับ 저는 여기서 잠시 이야기를 하고 싶어요. ก็อยากจะให้บอกกับพี่น้อง 제가 오늘 여기 전도 집회하는 시간이 아닙니다. ก็พูดถึงวันนี้นี่มันไม่ได้เป็นเรื่องเข้าพระสุให้กับพี่ 이 น้อง 시간이 전도 집회 시간이 아닌데 이 지옥 얘기를 하는 이유가 있습니다. คือว่าไม่ได้เป็นเรื่องเน้นเป็นเข้าพระสุแต่ว่าทำไมพูดกับพี่น้อง 사탄 마귀는 사람들에게 이 지옥을 이용해서 얼마나 많은 고통을 주고 수탈하고 희생을 강요하고 사람들을 불복시키고 있습니까? มันสถานจะยั่วยวานเรื่องนี้และคู่แมงและต่างๆที่ลำบากทุกอย่างที่ให้หล่อหลวมให้มนุษย์โลกทุกคน 이제 지옥이라고 하는 것을 이용해서 종교가 장사를 하고 있습니다. ก็พูดถึงที่เรื่องนรกนั้นจะซื้อกันขายในศาสนานะครับ 중세 천주교에서는 사람 죽은 다음에 지옥이 있고 천국이 있고 그 사이에 연옥이 있다고 가르쳤습니다. คือในแคทอลิกนั้นนะครับก็ว่ามีสวรรค์ในนรกแล้วก็อีกอันหนึ่งที่มีความหมายด้วยนะครับ 사람 중에 누구도 지옥 가고 싶은 사람이 없는 것을 그 누구든지 사람이라면 죽어서 지옥에 가고 싶다는 사람이 없지 않습니까? ไม่มีใครจะอยากไปนรกนะครับ 그걸 아주 이용하는 것입니다. นี่คือวิธีการใช้เรื่องนี้ให้ยั่วยวานกับมนุษย์โลกนะครับ 너희 어머니가 예수 안 믿기 때문에 지옥 갔다. แม่ของท่านจะไม่เชื่อพระเยซูตกไปนรก 자, 그러니까 어머니가 지옥이 있는데 연옥으로 올려줘야 되지 않겠느냐? ดังนั้นจะให้ช่วยแม่เราจากนรกเลยจะขึ้นไปเป็นนุ่มมรณะ 그럼 그러고 싶다. ก็ทุกคนจะอยาก 그러면 돈을 2억을 가지고 가라. จะเอามา7 ล้าน6 ล้าน5 ล้านนะครับเอามา5 ล้านจะให้รอดจากนรกได้ 그럼 이제 교황이 2억을 받고 도장하고 강 찍어서 너희 어머니는 오늘부로 지옥에서 연옥으로 갔다고 이제 딱 해줍니다. และสันตะปาปานี่ถูกทับตารับลงในว่า แม่ของท่านลาออกจากนรกแล้วเข้าไปในลุมมรณะ 그래 집에 가서 이제 그것을 딱 이렇게 뭡니까 사진 액자에다가 해놓고 우리 어머니는 연옥 갔다 그러면 천국으로 올라가려면은 5억을 가져가고 그랬는데 더 열심히 벌어가지고 5억을 갖다 줘야 되겠다 하고 열심히 해가지고 그 다음에 5억을 가져가서 우리 어머니를 천국으로 올려주세요 그럽니다. ใบนี้เขาจะตั้งไว้ในผนังของบ้านของเขาติดด้วยไม้องค์อบด้วยนะครับแล้วก็ว่าพยายามต่อสู้ในที่5 ล้านบาทนะครับแล้วก็จะเมื่อถึงเวลา5 ล้านเก็บแล้วให้ถวายกับสันตะปาปาแล้วก็จะเขาแม่ของเราออกจากนรกได้ 죽을려면 해서 열심히 교회를 충성하고 เขาจะพยายามสักซื่อเพื่อให้พัฒ
ตะกี้ของคริสตจักรของพระเจ้า 또 죽을 힘을 다해서 열심히 돈을 벌고 เขาจะเก็บเพื่อให้เก็บสตังค์พยายามจนถึงจะตายนะครับ 드디어 오음을 가지고 이 주양체에 갈 때 굉장히 기쁜 마음으로 갑니다. เขาเก็บสตังค์ที่5 ล้านบาทแล้วนะครับจะกำลังจะไปหาสันตะปาปานั้นเขามีตื่นเต้นมาก 자 여기 오음 가졌으니까 우리 어머니 천국으로 올려주세요. เงินเอามาแล้วต้องแม่ของเราจะลาออกจากนรก 그래서 이제 오늘부로 너희 어머니는 천국에 갔노라 도장 찍어줍니다. แล้วสันตะปาปานั้นเขาจะทับเราไว้ว่าแม่ของท่านตั้งแต่วันนี้จะลาออกจากนรกและขึ้นไปสวรรค์ได้แล้ว 이걸 면제권이라고 합니다. นี่คือว่าเป็นการอภัยมีอำนาจของอภัย 그래서 집에다가 액자에다가 천국에 연옥에 들어간 날 또 천국에 들어간 날 이렇게 찍어놓고 우리 어머니 천국에 갔다 좋아합니다. แล้วเราจะติดป้ายที่ผนังแล้ว ตั้งไว้ไหมองค์พระอีกครั้งแล้วว่าแม่ของเราลาออกจากนรกแล้วถึงมันรู้มรณะและมันตอนนี้ถึงสวรรค์แล้ว 중세에 천주교가 이런 장사를 했습니다. มีโรมันคาทอลิกจะซื้อกัน 천국 장사. ขายนรกขายสวรรค์ 그래서 말틴 루터가 종교개혁을 한 겁니다. และมาร์ตินลูเตอร์นั้นจะปฏิรูปเรื่องนี้ 저 지금 저 아랍의 사우디나 이라크나 이런 나라들 폭탄을 여기다가 이렇게 폭탄을 차고 이제 사람들이 그냥 가서 달려가서 꽉 부딪혀가지고 자기도 죽고 다 죽입니다. 폭탄 테러. ในมุสลิมในซาอุดิอาระเบียหรืออิหร่านนั้นนะครับเขาจะมีเอาที่ตั้งไว้แล้วก็เขาจะเสียสละแล้วก็จะไปถึงลาบากแล้วก็คนตายเยอะนะครับ 자기 목숨 아까운 줄 다 알잖아요. เขาก็รู้ว่าสิ่งสำคัญมากเป็นชีวิตของเขา 그런데도 폭탄을 들고 가는 이유가 뭔지 아십니까? และมีเอาใจอยู่โลกครอบเขาแล้วก็จะถึงจะตายเพื่ออะไรรู้ไหมครับ 안라신이 그렇게 하면 천국 간다고 그랬대요. คือพูดถึงว่าอัลลาห์ที่ก็เล่าว่าถ้าทำอย่างนั้นไปสวรรค์ได้ 그것도 천국 장사입니다. นี่คือเป็นขายสวรรค์ 저 한국에 우리 저 기독교가 있습니다. อยู่ในที่จะกับคิดอยู่ในเกาหลีนะครับมีศาสนาคริสต์ 열심히 충성하고 เขาจะพยายามสัตย์ซื่อ 열심히 교회 생활하고 และจะตำน้อมกับคริด 열심히 헌금 내고 แล้วก็เขาก็ถวาย 목사님 시킨 대로 잘하고 เขาเชื่อฟังในผู้นำในคริสตจักร 밤낮으로 무지막지하게 열심히 합니다. เขาพยายามทำกลางวันและกลางวันด้วย 밤 11시에 잠자고 เขาจะนอนที่7 นี่ชีวิต เป็น5 ทุ่ม 4시에 일어나서 새벽기도 갔다가 ตีสี่จะขึ้นไปอธิษฐานอยู่ในโบสถ์ 또 직장 출근하고 และหลังจากไปทำงาน 그들은 굉장히 열심히 합니다. เขาไม่พยายามสักซ์มากนะครับ 왜 그런 일 하십니까? ทำไมล่ะครับ 그렇게 하면 천국 간다고. ถ้าเขาทำอย่างนั้นไปสวรรค์ได้ 우리가 천국 장사예요. นี่คือเป็นขายสวรรค์นะครับ 종교는 다양한 지금 제가 몇 군데만 이야기했지만 굉장히 많은 종교들이 다 천국 장사하고 있습니다. คือว่ามีศาสนามีหลายอย่างที่เขากำลังจะเสกเป็นศาสนานะครับ 근데 그들의 특징은 เป็นลักษณะที่ของเขานั้น 천국을 간다는 것이 아니고 คือว่าไปสวรรค์ได้ 열심히 하면 천국 간다고 그랬습니다. ถ้าคุณจะท่านพยายามแล้วไปสวรรค์ได้ 그런데 แต่ 우리 거듭난 그리스도인들이 เราได้รับความรอดแล้ว คือเราเป็นคริสเตียน 그런 사람들에 비해서 열심히 없습니다. แต่มีป้านาของคริสเตียนนั้น เราสักซ์ซื่อไม่เท่ากับคนนั้น 다 투표돼 있습니다. คือว่าเราจะไม่ได้ทำจริงใจเลย 주일날 와서 예배드리고 ไม่ว่าวันอาทิตย์มาร่วมนมัสการ 적당히 헌금 드리고 แล้วก็จะถวายด้วย 그리고 교회 생활 이렇게 하고 앞에 특송하고 찬송하고 เราเลยจะถวายพิเศษถวายเพลงพิเศษด้วย 일주일 동안 불협적을 지내고 เลยเป็นกับอาทิตย์นี้สัปดาห์นี้เป็นพยาน 물론 진실하게 열심히 사는 사람도 있겠지만 ก็ไม่ว่ามีบางคนจะสัตย์ซื่อนะครับ 많은 경우에 다 풀어져 있습니다. แต่ส่วนมากก็หลายคนที่ว่าอ่อนแอลงเลย 천국을 주겠다가 아니라 천국을 줘버리니까 다 풀어지는 것입니다. คือพูดถึงอยากให้เราก็อาจจะพยายามนะครับแต่ว่าให้แล้วเราจะเป็นองค์ในลงไปเรื่องนี้หรือเปล่า
제가 좀 잘못 말하고 있습니까? ข้าพเจ้าพูดไม่ถูกหรือเปล่าครับ 우리 천국과 지옥을 아는 사람으로서 เรารู้ว่าลักษณะของนรกและสวรรค์ 저는 한국에서 기린교회라고 하는 교회 가서 ข้าพเจ้าจะไปร่วมกันที่จะคีรินหอครับ 여러분들 구원받은 거 맞아요? 우리 เรา 솔직히 จะบอกว่าท่านเป็นแต่ละความรอดหรือยัง 구원받는 사람이 이렇게 탁 풀어져갖고 살아도 되는 거예요? ถ้าชีวิตของท่านเป็นอย่างนี้ถูกต้องไหม 이렇게 열심도 없고 열정도 없고 이렇게 ไม่มีสักดิ์ศรีจะไม่มีอะไรโรคไม่เทใส่ใจ 정말 지옥을 믿는 거예요? ท่าน เชื่อจริงเป็นนรกหรือเปล่า 천국을 너무나 빨리 줘버린 거 아닌가? คือว่าให้สวรรค์ที่ให้ง่ายหรือเปล่า 너 이 천국을 줄 테니까 열심히 해라 하고 하다가 좀 줘야 되는가? คือว่าพระเจ้าว่าถ้าพยายามสักดิ์ศรีจะให้นะถ้าอย่างนั้นเราพยายามไหม 한 번에 믿는 순간 너무나 빨리 천국을 공짜로 เมื่อ 줘버리니까 เราเชื่อแล้วจะให้ฟรีแล้วเราไม่ใส่ใจหรือเปล่า 여러분 이게 잘하는 것인가? อันนี้เป็นถูกต้องไหม 제가 이런 얘기를 했습니다. ก็เคยพูดกันนะครับ 그러니까 대단히 충격을 받았다고 하는 얘기를 들려옵니다. และเรื่องนั้นจะมีหลายคนจะตกใจ 여러분 실상을 생각해 봅시다. ก็ตามความจริงคืออะไรนะ 자, 지옥이 우리가 지옥을 믿는데 지옥이 어떤 곳입니까? ถ้าเราเชื่อนรกแล้วลักษณะของนรกจะเป็นยังไงบ้าง 마가복음 9장 43절 มาระโกบทที่9ข้อ44 43นะครับมาระโกนะครับมาระโกบทที่9ข้อ43 다음 9장 43절 읽겠습니다. จะมีใครที่เจอแล้วจะช่วยอ่านหน่อย มาระโกบทที่9ข้อ43ถ้ามือของท่านทำให้หลงผิดจงตัดทิ้งเสีย ซึ่งจะเข้าในชีวิตด้วยมือด้วนยังดีกว่ามีมือสองมือและต้องถูกทิ้งในนรกในไฟที่ไม่รู้ดับ 예. 그러면 손을 잘라버리더라도 지옥에 가지 말라고. ถ้ามือของท่านทำให้ลงผิดจะตัดมันทำเสีย 그다음에 이 지옥을 한번 들어가면 영원히 꺼지지 않는 불이라고 그랬어요. คือว่าลักษณะของนรกนั้นไม่มีการไฟดับนะครับ 이 끔찍한 멸망의 지옥에서 우리가 건진받은 거예요. คือเราจะรอดจากเปลืองไฟนรก 여러분 들어가면 거기서 못 나오는 เรา 거예요. ไปที่นั่นแล้วออกมาไม่ได้ 그냥 못 나오는 거예요. 한번 들어가면 영원히 이제 지옥에서 เข้า 살아야 ไป 돼요. ครั้งหนึ่งแล้วออกไปไม่สามารถได้ 우리가 이것을 변제받은 거예요. คือเราจะอภัยโทษ 이거 เรื่องนี้แล้ว 영원이에요. นี่คือเป็นความรอด 우리가 복음을 위해서 목숨 바쳐야 될 이유가 있는 ก็ 거예요. เลยมีสายที่เราพยายามสักดิ์ซื่อจนจะตายที่ต้องลงทุนไว้ 죽도록 충성해야 될 이유가 있는 거예요. เราต้องสักดิ์ซื่อจนจะตายนะครับ 그렇지 않습니까? ไม่ใช่หรอกครับ 영원히 꺼지지 않는 불못이에요. คือว่าวงไฟที่ไม่มีการวันดับนะครับ 한번 들어가면 못 나오는 것이에요. เข้าไปเข้าครั้งหนึ่งแล้วจะไม่สามารถออกไปได้ 제가 전도하다가 어떤 아가씨를 만난 적이 있어요. ก็เมื่อกับข้าพเจ้าจะเคยปรับการให้กับเป็นสาวคนหนึ่งนะครับ 그 아가씨는 이제 장로교회 지금 다니고 있는 사람이었습니다. ก็สาวคนนั้นเป็นเขาร่วมกับคริสตจักรเพรสบิเทเรียนนะครับ 제가 지옥에 대해서 이렇게 이야기를 했습니다. และเรื่องชี้แจงให้กับเป็นเรื่องนรกนะครับ 그 장로교를 다니는 아가씨가 하는 말이 나는 지옥 관심 없어요 그랬어요. สาวคนนั้นจะตอบว่าข้าพเจ้าไม่สนใจเรื่องนรก 근데 왜 관심 없느냐고 물어봤어요. แล้วทำไม 나 천국 갈 건데요. ข้าพเจ้าไปสวรรค์ 나 천국 갈 거니까 관심 없다는 거예요. ข้าพเจ้าไปสวรรค์ได้แล้วไม่สนใจเป็นเรื่องนรก 물론 그는 구원받은 사람이 아닙니다. ก็แท้จริงของเขานี่ยังไม่ได้รอดนะครับ 그렇지만 우리가 보세요. 정말 구원받은 사람은 내가 이 끔찍한 지옥에 갈 뻔했는데 가지 않게 됐다는 거 아닙니까? คนที่ได้รับความรอดนั้น เราต้องจำเป็นที่ตกไปนรกแต่พระเยซูช่วยให้รอดจากตรงนั้น 여기서 아니, 여기 이 괜찮아요. 아가씨 말을 생각하면서 우리가 생각해 볼 점이 있습니다. ก็เราจะต้องคิดว่าคำพูดของสาวคนนั้น 물론 이 아가씨는 구원받지 못했기 때문에 천국 갈 거니까 지옥 관심 없다라고 말했어요. ก็พูดถึงสาวคนนั้นบอกว่าเขาจะไปสวรรค์แล้วจะไม่สนใจเรื่องนรก 그러나 우리가 생각해 볼 점이 있습니다. แต่เราจะต้องคิดอีกแบบหนึ่ง 우리들도 เรา 지옥에 대해서 เรื่องนรก 점점점 관심이
약해져 가고 있는 건 아닙니까? เราสนใจโอโลเป็นเรื่องนรกหรือเปล่า 나는 천국 보장 받았으니까. เราจะไปทับเราไว้ที่ไปสวรรค์ได้แล้ว 난 죽으면 천국 갈 ก็ 거니까. พระเจ้าตายเมื่อไรจะไปสวรรค์ได้ 남이야 지옥 가거나 คน 말거나. อื่นจะไปที่ไหนก็เราไม่สนใจ 성도라면 그렇게 말하지 않겠습니다만 ถ้าทางเอกชนนะไม่สามารถพูดอย่างนี้ 우리 그런 것처럼 행동할 수 있습니다. แต่เรามีการกระทำเหมือนอย่างนี้ไหม 정말 지옥이 있는 것을 이 실상을 우리가 정확하게 안다면 옆에 있는 사람에게 말하지 않고는 안 되는 것이죠. คือรู้ว่าเราเป็นลักษณะนรกจะรู้แท้จริงนะครับ เราต้องให้ประกาศกับคนรอบข้างเรานะครับ 제가 우리 집에서 기차 역까지 택시를 타고 나갈 때가 가끔 있습니다. ข้าพเจ้าจะไปบ่อยๆนะครับจะไปนั่งแท็กซี่เลยไปสถานีรถไฟบางแห่งสูง 한 7분 내 8분 정도 이렇게 택시를 탑니다. ก็นั่งแท็กซี่ไปที่ประมาณ7 นาทีถึง10 นาทีถึงที่สถานีรถไฟได้ครับ 그러나 못할 때도 있지만 그러나 대부분 다 너희 택시 기사에게 전도를 합니다. แต่ข้าพเจ้าจะส่วนมากก็เวลานั้นก็จะประกาศให้กับคนขับรถแท็กซี่นะครับ 단 한마디라도 지옥이 있다. 예수 믿으라. 죽은 다음에 지옥과 천국 있는 거 알아야 된다. 이 말을 합니다. อย่างน้อยก็พูดว่ามีนรกจริงแล้วก็ท่านก็ต้องได้รับความรอด 말하지 않는 그는 안 되는 거예요. คือว่าถ้าเราไม่ได้พูดกับเขานี่เป็นไปไม่ได้ 이 사람이 미래를 아니까 เรารู้ว่าขาดคนขับรถใจยังไง 지옥 있는 것을 아니까 เรารู้ว่าเป็นนรกจริง 우리는 경고해야 되는 거예요. เราต้องให้เตือนเขา 정말 우리가 지옥에 있는 것은 아닌 사람으로서 합당한 삶을 살고 있는지 달 수시로 체크해 봐야 됩니다. เราต้องตรวจชีวิตของเราเรารู้ลักษณะของนรกแล้วจะบอกกับอะไร 그렇지 않습니까? เราต้องจำเป็นนี้ 무엇인가 우리가 해야 할 것입니다. เราควรจะทำอะไรตัวให้กับคนที่ไม่รู้จักพระองค์ 내가 무엇인가 움직여야 하는 것입니다. ก็เราก็ต้องให้ทำงาน 직접 나간 전도하지 않을지라도 แม้เราจะไปปักกะตุยตรงก็ไม่ใช่ 성경을 좀 더 깊이 연구해 나가는 것도 그런 전도에 준비하는 것입니다. เราจะเตรียมเพื่อจะประกาศยังไงในเรียนศึกษาพระคัมภีร์ก็ส่วนหนึ่งนะครับ 또 영혼들을 위해서 정말 기도하는 것도 우리가 해야 할 일입니다. และเราอธิษฐานเพื่อคนที่ยังไม่รู้จักพระเจ้าก็เป็นส่วนหนึ่งนะครับ 예. 또 우리가 이 만나는 사람들에게 전도하는 것도 물론 우선적으로 해야 될 일입니다. แม้เราจะคนที่เจอกันใครก็แล้วแต่อยากจะประกาศให้กับเขา 중요한 것은 무엇인가 우리가 해야 한다는 겁니다. สิ่งสำคัญมากคือว่าเราต้องมีอะไรปฏิบัติตามแน่นอนจำเป็น 사대 교회에서 살았다는 이름 가졌으나 죽은 자라고 그랬습니다. ที่จักสาเดนั้นเขามีน้ำที่รอบน้ำที่มีชีวิตแต่จริงคือเขาตายแล้ว 우리가 하나님 말씀에 합당하게 살지 않으면 살았다는 이름은 가졌으나 죽은 자가 될 수 있습니다. ถ้าเราไม่สมควรติดตามพระวจนะของพระเจ้านั้นเรามีน้ำคริสเตียนแต่ชีวิตของเราตายแล้ว 죽었는지 살았는지 어떻게 알 수 있습니까? เรารู้ว่าตายก็รอดคืออะไรรู้ได้ยังไง 사람이 쓰러져 있습니다. เมื่อมีคอมเมนต์ที่ลงในถนน 일단은 이렇게 밀어봐가지고 이렇게 움직이면 아 죽진 않았구나 이렇게 합니다. เราจะให้สัมภาษณ์กับเขาแต่เขายังมีอะไรที่ทำก็ยังไม่ตาย 건드려도 이제 아무 감각이 없으면 죽었는가 이렇게. เราสัมพันธ์แล้วเขาจะไม่มีอะไรตกก็อาจจะตายก็ได้ 아 그래서 이제 맥박을 짚어보고 그리고 저 다음 누가 귀를 이렇게 르앗, 입에다 대고 호흡을 하는지 แล้ว 봅니다. ก็จะรู้ของเขานี่ยังหายใจไหมนี่เราท 그래서 조금 움직이면 아직 죽지 않았고 ำเขายังมีอะไรที่นิดหน่อยที่ดี 움직이지 ไม่ 않는다는 ตาย 건 움직이지 않는다는 건 죽었다는 걸 ถ้า 얘기해요. เขาไม่ขยับไปนั้น คนนี้เป็นคนตายคนโศกนะครับ 움직이는 것은 살았다는 걸 얘기하는 거죠. คือว่าเขายังมีอะไรที่ทำได้คือมีชีวิตแล้ว 우리는 복음을 위해서 영혼을 위해서 움직여야 될 필요가 있습니다. คือว่าเราจะเพื่อให้ที่คนที่ไม่รู้จักพระองค์และคนที่ไม่รู้จักพระเจ้า 무엇인가를 해야 할 필요가 있습니다. เราต้องกับควรจะจำเป็นที่ต้องตามทำอะไรกับใครเพื่อเขา 주님께서 이 일을 우리에게 명하셨습니다. นี่คือเป็นคำบัญชาของพระเจ้าให้กับคนที่เป็นคริสเตียน 너희는 가서 그랬습니다. จงออกไป 움직이라고 말입니다. คือว่าต้องขยับไป 백성에게 복음, 전파하라. 복음을 전파하라고 그랬습니다. และประกาศเข้าเปอร์เซ็นต์ให้กับคนอื่น 움직이라는 것입니다. คือว่าต้องขยับไป 요나에게 가라고 했습니다.
พระเจ้าตรัสไว้โยนาจงออกไป 움직이라는 것입니다. ก็ต้องออกไปนะครับ 여러분 전도를 위해서 어떻게 움직이고 있습니까? คือเราจะควรจะตอนนี้ทำอะไรในสถานการณ์ของเราเพื่อประกาศของพระองค์ 영혼들을 위해서 어떻게 움직이고 있습니까? เราจะควรจะคนที่ไม่รู้จักพระองค์ว่าเราจะทำอะไรกับปัจจุบันนี้ 우리 주함수 중에서 그 이은식 형님이 지금 오셨는데요. ก็มีคนหนึ่งนะครับมาจากคิดจากจวงสุจงนะครับ 우리는 하나님 앞에 기도했습니다. เราอธิษฐานเพื่อ 주함수 중에 우리가 전도 신방 전도를 할 때 기도했습니다. ก็เมื่อเราจะประกาศที่นั้นก็อธิษฐานเพื่อด้วยนะครับ 하나님 우리가 이제 책자를 나눠주면서 전도할 것입니다. ก็เราจะมีแผนการที่เป็นหนังสือเป็นเข้าเพื่อชี้แจงให้กับทุกคน 그래서 이제 우리는 기도하고 하나님 이 책자가 헛되이 가지 않도록 책자를 통해서 나눠지는 책자를 통해서 구원받게 되라고 기도했습니다. แล้วเราอธิษฐานเพื่อว่าเมื่อหนังสือนั้นจะเพื่อให้มีคนที่รอดและก็อธิษฐานด้วย 이제 동네에 나가서 이제 책자를 막 나눠줬습니다. แล้วเราจะให้ตามบ้านนะครับแล้วก็จะแจกให้กับหนังสือ 어떤 사람이 책을 받았습니다. มีคนหนึ่งที่รับไปหนังสือนี้แล้ว 이게 책을 갖다가 팍 우구리 가지고 쭈구리 가지고 던져버렸습니다. แล้วเขารับทันทีแล้วก็จะให้เป็นที่ทำไรแล้วก็จะทิ้งในถนน 다른 사람이 지나가다가 이걸 봤습니다. เรามีคนหนึ่งจะเดินตามไปถนนแล้วเขาจะเห็น 무슨 책인데 책을 버리려고 ทำไมใครจะทิ้งหนังสือแล้วก็เขาก็เก็บไว้ 어느 책을 보니까 성경 말씀이었어요. และเมื่อเขาจะเปิดดูแล้วก็จะเปิดดูหนังสือนั้นโอ้อันนี้เป็นพระค 그분은 2년 전에 퇴임한 사람입니다. ำเขานี่ 퇴임한 목사입니다. เขานี่สมปีก่อนเป็นโปรกาเชนเป็นโซไซตี้มา 그걸 보다가 이제 전화가 와서 연결이 돼가지고 가서 기도하고 그분이 구원받았습니다. แล้วเขาจะโทรหาคิดจักรชวงสุจรนะครับ แล้วพวกเราก็จะให้ประกาศให้เขาได้รับความเราแล้วตอนนี้เราความพิสาร 이제 그분이 이제 목사 딱지를 떼버리고 지금 형제가 됐습니다. เขาเนี่ยที่เป็นฐานะที่โซไซตี้มาแต่เขาเป็นพี่น้องกัน 나에게 목사라고 하지 마라. ตั้งแต่นี้ไปไม่ต้องพูดว่าข้าพเจ้าเป็นโซไซตี้ 경기에는 목사가 없다. พระคัมภีร์ไม่มีโซไซตี้มา 그리고 두 번째로 그분이 이제 전도를 시작했습니다. และครั้งที่สองนี้คือเขานั้นจะเพื่อให้ประกาศโครงให้ชีวิตของเขา 가족들에게 전도하고 만나는 사람들에게 사정없이 전도했습니다. เขาก็จะประกาศให้กับครอบครัวก่อนแล้วก็คนที่เจอกันได้ที่เขาจะพยายามประกาศ 움직이기 시작했다고. เขาจะเป็นชีวิตของเขาจะขยับไป 그래서 이제 산에 생수를 들으러 갔다가 어떤 청년에게 또 너 예수 믿자 이렇게 이야기했어요. แล้วเขาจะบนภูเขาเลยจะตักน้ำที่ในภูเขาและเจอกันเป็นหนุ่มคนหนึ่งและประกาศกับเขา 그리고 청년을 데리고 예배당에 왔습니다. และเขาจะพาหมาเป็นหนุ่มคนนั้นจะมาคิดจักชมสุจ 그래서 ร 또 저희들이 이제 그 청년을 만나서 전도했습니다. แล้วเราจะประกาศให้กับคนนั้น 그 청년 구원받았습니다. คนหนุ่มคนนั้นเป็นได้ของเรา 이제 그 청년은 고향으로 내려갔습니다. เขาก็จะเป็นกลับไปที่เมืองของต้น 우리 교회 가까운 곳에 살고 있습니다. เขาจะใกล้ชิดกับคิดจักของเขาเจ้า 그래서 이제 고향 우리 교회에 나오고 있습니다. เขาจะมาร่วมกับคิดจัก 요즘 아주 열심히 ของ 지금 เขาเจ้า 헌정하고 있습니다. เขาจะพยายามสาซื่อนะครับในคิดจัก 네, 아주 굉장히 주님을 사랑하고 있습니다. เขาจะรักพระเยซูมากมาย 구원받은 자는 움직이는 것입니다. คนที่ได้รับความรอดนี้ที่ไม่ได้อยู่เฉยๆนะครับต้องขยับ 영혼이 꺼지지 않은 멸망의 지옥불에 들어가는 사람들을 우리가 보고 못 본 척 하면 안 되는 것입니다. คือว่าเราปล่อยไปไม่ได้คนที่ตกไปภูมิภายหลัง 지금 시간이 몇 시인가요? 저 시기가 멈춰 있는 거예요. 아, 지금 네? 저기 몇 시예요? 저기 8시란 말이에요. 잘 안 보이는 거죠. 저도 안 돼요. 그래서 우리가 실제로 정말 이 지옥은 주님께서 그토록 말씀하고 싶었던 지옥인데 เขาพูดถึงที่พระเยซูคริสต์อยากให้ประกาศเรื่องเข้าโปรเซส 자 이제 실상을 정리합니다. ก็เป็นสารุนะครับ 하나님께서 하늘에 계십니다. พระเจ้าอยู่บนสวรรค์ 그분은 세상을 창조하신 พ 분입니다. ระองค์ทรงเป็นผู้สร้าง 그분은 아담과 하와를 만드신 분입니다. แม้ว่าสัตว์ในรังสารามและเอวา 아담과 하와가 선악과를 따먹고 마귀의 꼬임에 빠져 마귀의 손아귀에 들어갔습니다.
อาดัมกับเอวากินผลไม้แห่งดีในชั่วนั้นและบอกเขาก็เป็นเข้าไปในร่วมกับมารซาตาน 마귀와 함께 영원한 멸망의 지옥으로 가고 있는 것입니다. เขาจะกำลังจะไปลงไปนะครับจะไปนรกกับมารซาตาน 인간 중에서 끔찍한 멸망의 지옥이고 천국이 있다는 사실을 아는 사람이 없습니다. คือความมนุษย์ไม่มีใครที่จะรู้ว่าไปสวรรค์หรือนรก 그것을 누구에게도 가르쳐 줄 수 있는 사람이 없습니다. ไม่มีใครจะเรื่องนี้ชี้แจงให้กับเขา 이것은 마태복음 13장 11절에 있는 대로 비밀이라고 말입니다. คือมาที่บทที่13ข้อที่11ว่าเรื่องนั้นเป็นความลับ 인간에게 그 문제를 가르쳐 줄 수 있는 사람이 없어요. ไม่มีใครในมนุษย์จะชี้แจงให้กับเรื่องนี้ได้ 하나님께서 영혼들이 인간들이 얼마나 불쌍한 정말 끔찍한 멸망의 지옥이 가는 것이 얼마나 비참한 것인가를 아셨습니다. พระองค์ทรงรู้แล้วว่าสงสารมากที่คนที่ลงไปนรกนะครับ 사랑하신 하나님께서 이 영혼들이 멸망의 지옥불에 떨어지는 것을 보고 견딜 수가 없었습니다. พระองค์ทรงจะอดไม่ได้มนุษย์โลกทุกคนจะตกไปนรกนะครับ 그래서 하나님께서 직접 세상의 죄인들을 찾아 나선 เล 것입니다. ยพระเจ้าเองที่เสวงหาคนที่ลงผิดไปนะครับ 그래서 하나님 아버지께서 이제 육신의 몸을 입으시고 오신 분이 바로 예수 그리스도입니다. คือเป็นพระเจ้าของเราคือพระเยซูสวมกับสภาพของมนุษย์และบังเกิดมาโลกนี้ 인간을 구원하기 위해서 인간의 모양으로 인간의 모습으로 오셨지만 แม่ช่วยให้มนุษย์นะครับ แล้วพระองค์ทรงสวมสภาพของมนุษย์นะครับ 예수님이 실상 하나님이셨습니다. แต่พระเยซูเป็นพระเจ้า 히브리서 1장 3절에서 그 본체의 형상이라고 말씀하셨습니다. คือว่าฮีบรูที่1ข้อหนึ่งว่าพระองค์ทรงเป็นไม่ใช่สัญลักษณ์เป็นแท้จริงนะครับ 빌립보서 2장 5절 이하에서 주님은 그 하나님의 본체시라 그랬습니다. ฟิลิปปีบทที่2ก็เช่นเดียวกันนะครับ 또 요한복음에서 주님은 아버지와 나는 하나님이라 그랬습니다. ในพระคัมภีร์โยนฉบับโยนบอกว่าพระองค์และเรานั้นเป็นอันหนึ่งอันเดียวกัน 하나님이라 그 말씀은 둘이 아니고 하나다 이런 뜻입니다. คือพูดถึงว่าไม่ได้สองนะครับแต่อันหนึ่งอันเดียวกันคือหนึ่งเดียวกัน 삼위일체 하나님이신 것입니다. คือพระองค์ทรงสัมพัทธ์สัมพระพัทธ์เป็นองค์เดียวกัน 하나님께서 죄인을 구원하시기 위해서 죄인을 살리기 위해서 육신의 몸을 입고 오신 분이 예수님이십니다. คือเป็นพระเยซูคือสวมสัมพัทธ์ของมนุษย์แต่เขาเองเป็นพระเจ้า 인간 중에서 아무도 지옥에 있는 것을 가르쳐 줄 수 있는 사람이 그 비밀을 알고 있는 사람이 없기 때문에 ไม่มีใครจะรู้เรื่องนี้ได้นะครับเป็นความลับไว้แต่ไม่มีใครจะประกาศให้กับมนุษย์ได้คือปิเตพระเยซูเท่านั้น 하나님께 직접 세상에 오신 것입니다. เรื่องพระเจ้าทรงเองจะเสด็จลงมานะครับ 그리고 이제 사람들에게 이제 말씀을 전하는데 제 1번 목적이 그거니까 그 1번이 무엇입니까? คือนี่เป็นพระเยซูประกาศบนโลกอันดับแรกคืออะไรบ้างครับ 회개하라 천국이 가까웠느냐 จงกลับใจใหม่แผ่นดินสวรรค์ใกล้มาแล้ว 이 말씀 하시기 위해서 오신 거예요. พระเยซูเสด็จลงมาคำตรัสนี้ 이 말씀이 아니면 오신 이유가 없었어요. พระเยซูนอกจากนี้จะเสด็จลงมาในโลกนี้ไม่ได้ 이 말씀이 아니면 예수님께서 하나님께서 이 땅에 오실 필요가 없었습니다. ก็พระเจ้าทรงเสด็จลงมาเพื่อเรื่องนี้เท่านั้น 그래서 주님은 3년 동안 멸망의 지옥을 전하고 지옥에서 건지는 일을 하셨습니다. และการรับใช้ของพระเยซูคริสต์นั้นภายใน3 ปีนั้นพยายามมากเรื่องนี้ 누가복음 19장 10절에서 인자에 온 것을 잃어버린 자를 찾아 구원하자 이러다고 했습니다. คือลูกาบทที่19บทที่19บอกว่าบุญมันเสด็จลงมาในโลกก็เป็นให้ช่วยมนุษย์โลก 마가복음 1장 38절에서 주님은 내가 전도를 위하여 세상에 왔다고 그랬습니다. ก็มาระโกบทที่1ข้อ19บอกว่าคือพระองค์ทรงเสด็จลงมาเพื่อให้เป็นการประกาศ 바울도 디도서 1장 11절에서 내가 이 전도를 명받았다고 그랬습니다. 맡았다고 그랬습니다. และติตัสเป็นอาจารย์เมาโลบอกว่าเรื่องนั้นจะให้มอบไว้กับพระเจ้า 자 정리합니다. 다시 한번 정리합니다. สรุปนะครับสรุปใหม่อีกครั้ง 지옥이 있고 있는 문제를 하나님만 아셨기 때문에 하나님이 오셨어요. คือว่า
มีนรกจริงคือรู้ได้แต่พระเจ้าเสด็จลงมา 그 예수 그리스도죠. คือเป็นพระเยซูคริสต์ 근데 그 예수 그리스도를 통해서 구원받은 사람이 또 지옥에 있는 걸 알게 된 겁니다. คือว่าคนที่ได้รับความรอดคนที่รู้จักได้รับความรอดโดยพระเยซูคริสต์นั้นคือเราเป็น 이 땅에 거듭난 사람이 아니고는 지옥과 천국에 있는 것을 아는 사람이 없습니다. คือไม่มีใครจะรู้คนที่ได้รับความรอดเท่านั้นที่รู้นรกจริงและสวรรค์ 그렇기 때문에 우리가 이 복음을 위해서 우리의 전 세계를 바쳐야 될 이유가 있는 것입니다. เลยเพื่อเข้าโปรเซสของพระองค์ทั้งชีวิตของเราเพื่อเข้าโปรเซสของพระองค์ 복음을 위해서 배고프고 ไม่ว่าเพื่อเข้าโปรเซสนั้นเรา 복음을 위해서 가난하고 หิวและเราเป็นยากจน 복음을 위해서 고생하고 เราจะให้ลงทุนและความลำบาก 복음 때문에 울고 และร้องไห้ 복음 때문에 웃고 และอิน 복음 때문에 사는 것이 그리스도입니다. คือว่าชีวิตของคริสเตียนเพื่อให้เข้าโปรเซสของพระองค์เท่านั้น 우리는 이제 하나님처럼 지옥이 있고 천국이 있는 것을 아는 자가 됐다고 말합니다. เราเป็นเหมือนอย่างพระเจ้าเรารู้ว่าสวรรค์และนรก 이제 우리가 말할 수 있는 자가 됐다 이 말입니다. คือว่าเราจะสามารถเป็นปากกาเรื่องนี้ได้ 하나님이 이걸 다물어 버렸다면 인간은 다 멸망의 지옥에 빠져버렸을 พ 것입니다. ระเจ้าจะไม่ได้พูดอะไรกับเรานั้น เราไม่มีโอกาสที่รู้จัก 여러분과 제가 이걸 다물어 버리면 또 사람들이 많은 사람들이 멸망의 지옥에 갈 것입니다. ถ้าเราปิดปากเรานั้นไม่มีใครจะทราบรู้เรื่องเข้าไปเสียของ 우린 전부 지옥을 알고 있는 자의 양식으로 사는 것입니다. เราเป็นพยายามสำนึกว่าเราเป็นรู้นรกและสวรรค์ 사도행전 2장 23장 1절에서 바울은 내가 양심을 따라 성경노라 이렇게 말씀하셨습니다. คือว่าท่านเปาโลจะบอกเองว่าเราตามเป็นสำนึกจิตสำนึกของพระเจ้า 지옥을 알고 있는 자의 양심 คือว่าคนที่รู้นรกเป็นอะไร 또 복음을 구원받지 못하면 멸망의 지옥에 가는 것을 알고 있는 자의 양심 เรารู้ว่าคนที่ยังไม่ได้รับความรอดก็ต้องตกไปนรก 저 사람의 멸망의 지옥과 천국이 나로 말미암아 결정될 수 있다는 그 진실을 아는 실상을 아는 자의 양심 ชีวิตของคนนั้นที่โดยทางชีวิตของเราให้ชี้แจงให้กับเขา 그는 그 양심으로 사는 것입니다. เราต้องตามทางนั้น 주님께서 그렇게 사셨습니다. พระองค์ทรงทำเป็นแบบนี้ 주님은 첫 마디가 천국과 지옥이라고 말씀드렸죠. คือว่าพระองค์ทรงคำตรัสของพระองค์ทรงครั้งแรกนรกและสวรรค์ 주님 마지막 십자가에 달려서 주님께서 하신 일이 무엇입니까? คือว่าพระองค์ทรงจะขึ้นในไม้กางเขนและทำอะไรบ้าง 무엇이었죠? อะไรบ้างครับ 무엇이었습니까? ทำอะไรบ้าง 십자가에 달리셔서 마지막으로 เมื่อ 하신 ไม้กางเขนของพระเยซูจะพระเยซูทำอะไรบ้างครับ 무엇이었죠? 알아요. 행동하니 무엇을 하셨어요? คือเป็นการกระท 무엇을 하셨어요? ำทำอะไร 전부하셨습니다. ประกาศ 옆에 있는 감독 คือทั้งคนจนนะครับ 잠시 후에 손 떨어지면 ยิ่งไม่นั้นจะเข้าตาย 지옥에 들어가는 것을 보셨습니다. คือว่าเขายิ่งไม่นั้นจะตายก็จะ 그 ไปน 실상을 รก 보셨습니다. ข้าพเจ้าเจอเป็นความจริง 잠시 후에 손 떨어지면 자기는 아버지 앞에 가지만 แม้พระเยซูยิ่งไม่นั้นจะตายและก็ขึ้นไปสวรรค์ 잠시 후에 손 떨어지면 이 사람 지옥에 떨어지는 식상을 แต่คนจนคนนั้นยิ่งไม่นั้นจะเข้าตกไปนรก 그 계획이 전도했습니다. เลยพระเยซูประกาศให้กับเขา 그게 전도했습니다. นี่เป็นการประกาศ 저들의 죄를 저들에게 돌리지 마옵소서. คือว่าความลงผิดบาปของเขาไม่ได้เพื่อเขาไม่ได้มอบให้กับเขา 강도의 귀에 그 말이 들어왔습니다. คนจนได้เรื่องนี้แล้ว 저 사람들은 우리 죄를 위하여 죽는 저 사람은 우리 죄를 위하여 죽는 พระเยซูคริสต์ยอมสู่ความตายเพื่อฉัน 저 사람은 죄가 없구나. เขาไม่มีบาป 그런데 왜 죽는 거야? ทำไมตาย 우리 죄 때문에 죽는 거구나. ความบาปของเราอะไรความบาปของเรา 강도가 깨달은 건 무엇입니까? ก็คนจนนี้เขาเข้าใจ 주님은 전도를 첫 번째도 지옥과 천국을 말씀하셨습니다. ก็ครั้งแรกก็พระเยซูจะเลือกเข้าโปรเซสเป็นนรกกับเป็น 마지막 승자를 이 직전에 하신 일이 무엇입니까? ก่อนถึงตายก่อนถึงสิ้นพระชนม์พระเยซูทำอะไร 전도하시다 하셨습니다. คือพระเยซูกำลังจะประกาศเข้าโปรเซสแรกถึงตาย 그
그것이 주님의 생입니다. นี่คือเป็นชีวิตของพระเยซู 여러분과 제가 무엇을 위해서 살아있습니까? ท่านและข้าพเจ้านั้นจะเพื่ออะไรชีวิตของเราชีวิตของโต้ง 실상입니다. นี่ก็เป็นความจริง 내 옆에 있는 사람, 내 뒤에 있는 사람, 내 앞에 있는 사람이 죽으면 지옥 간다는 것이죠. คือว่าวันนี้นะครับข้างซ้ายข้างหน้าข้างหลังข้างขวากำลังจะตายอยู่นะครับ 우리는 천국을 보장받았습니다. แต่เรานั้นทับตรงไว้ 그러니까 จนสวรรค์ 그러니까 적당히 살아도 되겠습니까? และชีวิตของเขาเราปล่อยทิ้งเรื่องนี้ไหม 함부로 살아도 되겠습니까? มันชีวิตของเราเป็นตามใจตัวเองดีไหม 우리들의 물질을 함부로 써도 되겠습니까? คือการทรัพย์สมบัติของเราใช้วิธีการแก้เพื่อเราไหม 우리들의 시간을 함부로 써도 되겠습니까? คือการเวลาของเราจะใช้ไปเรื่อยๆดีไหม 내 육체의 쾌락과 เพื่อให้ความตาหาของต้น 인간적 즐거움과 ชื่นชมในเป็นเนื้อหนัง 그런 것에 시간을 낭비할 틈이 없습니다. เราเสียไปการเวลาเรื่องนี้ไหม 우리는 우리들의 생명과 복음을 위해서 이 있어야 한다는 것을 주님께서 하십니다. พระองค์ทรงสร้างชีวิตของคนที่รู้จักพระองค์นั้นเพื่อพระเยซู 양문의 말씀만 같이 보시고 마치겠습니다. อีกหนึ่งที่นะครับเราก็จะได้ปิดประชุมนะครับ 고린도 전서 ในหนึ่งโครินธ์นะครับ 4장 หนึ่งโครินธ์บทที่สี่นะครับ 예, 4장 1절과 2절 ข้อที่หนึ่งกับข้อที่สองนะครับผมจะอ่านนะครับ ให้ทุกคนถือว่าเราเป็นผู้รับใช้ของพระคริสต์และเป็นผู้อาราขาสิ่งลึกลับของพระเจ้ายิ่งกว่านี้ไฟผู้อาราขาเหล่านั้นต้องเป็นคนที่สัตย์ซื่อทุกคน 바울은 저희가 복음을 맡은 자로 여길지어다. 하나님의 자기를 그렇게 여겨주길 바랍니다. คือท่านเราเองนะครับหนึ่งจะมองเห็นชีวิตของเขาว่า เราเป็นผู้รับใช้ของพระคริสต์ 하나님의 비밀을 맡은 자입니다. เขาเป็นผู้อารักขาสิ่งล้ำลึกของพระเจ้า 그 맡은 자의 구할은 충성입니다. คนที่รับเรื่องนี้แล้วต้องให้สัตย์ซื่อทุกคน 여러분 우리 이 크리스천 교회가 정말 하나님의 말씀을 맡은 자라고 사실은 이제 잊지 말아야 할 것입니다. อย่าลืมนะครับที่จักของเมืองคอนเทนนะครับ เราเป็นผู้รับใช้ของพระคริสต์นะครับ 지옥이 있고 천국이 있고 마귀가 있다는 것을 우리가 전파해야 합니다. เราจะประกาศว่ามันสถานแน่นรกเรือสวรรค์ด้วย 오늘 낮에 사원이 가봤습니다. ก็วันนี้เราจะไปวัดนงแวงนะครับ 거기에 끔찍하고 무서운 용들이 있었습니다. ก็ที่นั้นมีมังกรมีหลายอยู่นะครับลูกเขารอด 성경에 용을 직접 마귀라고 요한 계시록 20장에서 말씀하셨습니다. ก็วิวรณ์บทที่20ว่ามังกรเป็นมันสถานครับ 우리는 지옥과 천국과 사탄 마귀와 영원한 하나님 나라를 아는 자로서 비밀을 맡은 자로서 우리가 무엇을 해야 할 것인가를 놓고 심각하게 기도해야 할 것입니다. เราเป็นสร้างนรกและนรกและสวรรค์นะครับเพราะฉะนั้นชีวิตของเราเป็นผู้ราคานะครับ 우리는 이 영광스러운 직분을 맡았습니다. ก็เรารับหมายไว้กับพระเจ้าแล้วนะครับ 즐거운 마음으로 이 사명을 감당할 것입니다. ก็เราก็ต้องรับผิดชอบนะครับเป็นและยินดีรับใช้พระองค์ครับ 감사합니다.